여러분, 집안 냄새 잡으려고 인공 방향제 절대 쓰지 마세요. 얼마 전에 친구네 집에 놀러 갔는데 현관문 열자마자 무슨 고급 호텔에 온 것처럼 상큼 달달하고 은은한 향이 온 집안에 가득하더라고요. 너무 좋아서 너 대체 방향제 못 써? 향 진짜 대박이다 하고 물어봤거든요. 그랬더니 친구가 방향제 같은 건 인공 향료로 냄새를 억지로 덮는 거라 기관지에 안 좋다면서 방향제 대신 이 화분을 보여주는 거예요. 향이 너무 좋아서 저도 집에 오자마자 바로 주문했잖아요. 지금 저희 집 거실에 놓아뒀는데 집안 냄새도 싹 잡아주네요. 게다가 초보자도 키우기 너무 쉬운 데다가 미세먼지까지 싹 흡수해준다고 하더라고요. 효과가 정말 눈으로 보이니까 주변에 아이 키우는 동생 집에도 부담없이 선물하기 딱 좋아요. 집안 냄새 때문에 고민이신 분들 이제 건강해치는 방향제 말고 이 화분으로 갈아타보세요. 프로필에서 링크를 클릭해주세요.